ตอนเช้าจ้ะ สวัสดีวันอังคารพี่น้อง ตอนนี้อยู่ไส อยู่ปากซองพี่น้อง บ่ บ่ได้ไปสะหวันจ้า ลงใต้ ก็คือ นางจะขึ้นมาเอาค่ะ นางลีโอจะขึ้นมารับที่ปากซอง ก็เลยให้หลานขึ้นมาส่งอยู่ปากซองพี่น้อง คุณแม่ให้ขึ้นมาเอาค่ะ เพราะว่าแม่พ่อน้องวินเพิ่นมาแต่กรุงเทพฯ เพิ่นให้ลงไปหา อยากเห็นจ้า ที่แรกก็ว่าสินั่งรถอันสายทางลง แต่นางว่านางสิขึ้นมารับ นางว่าใกล้สิฮอดแล้ว ตอนนี้ก็ 8 โมง นางคือสิออกมาตั้งแต่เช้าพู้นแหละ เดี๋ยวรอนางมาฮอดพู้นแหละพี่น้อง จั่งสิเข้าไปย่างตลาดซื้อของจักหน่อย ได้หยังดอกค่ะ ซื้อนกกระทาลง ที่ซื้อมาไว้ให้ ไปลงตอนลงน่ะนางบ่ได้เอา ก็สิลงไปประมาณ กระเป๋าใบหนึ่งพี่น้องเอ้ย เสื้อผ้าสามสี่ชุด ประมาณ 17 18 วันที่ 17 18 ก็อาจจะขึ้นมา เพราะว่าคนก็ยี่ๆ อยู่ตอนนี้พี่น้องเอ้ย นั่งรออยู่ที่สี่แยกนี่แหละ แต่ว่าฟัง หลานสาวเพิ่นมาส่ง โอ้ย ว่ามีเอฟซีก็ถามเข้ามาหลายเนาะ เรื่องเจซีกับลีโอนี่แหละ ว่ายังไงยังไง อันนี้ก็คืององๆ แงงๆ กันนี่แหละพี่น้องเอ้ย ตั้งแต่มื้อพุ้นแหละ เรื่องไม่เป็นเรื่อง เห็นดีมีแต่คนใจฮ้อน ต่างคนต่างฝ่ายแล้วก็ใจฮ้อน บ่ได้ฟังอิหยัง ใจฮ้อนแล้วก็สิไปลูกเดียวจั่งซี้นะ แบบ คือแบบ ณ ตอนนั้นนะ คือสิแบบต้องไปซะก่อน คือจั่งใด นางอยากฮ้าย อยากฮ้ายอิหยัง อยากฮ้ายแบบบ่มีเหตุผลอิหยัง ก็คือว่าลง เป็นหยังจั่งลงมื้อวันเกิด มันก็คือมีทะเลาะเบาะแว้งกันนี่แหละ เออ เมื่อย หลีกเลี่ยงบ่ได้เลย หลีกเลี่ยงไอ้ที่สิบ่ผิดบ่เลวกันนี่นะ แต่มันก็บ่แม่นว่าเรื่องใหญ่อิหยังดอก เรื่องเล็กๆ น้อยๆ ลางเทื่อก็ได้ แต่ว่าเทื่อนี้นางขึ้นมาเอาค่ะ นางสิขึ้นมาเอา นี่ก็คือแม่นั่นแหละจ้า โทรมาอยากให้ลงจ้า ลงไปคุณแม่ก็ฮ้ายหัวนางอยู่ ไปไสมาไสก็อยากฮ้าย แล้วมีแต่ปึ้งปังไป บ่ได้ฟังอิหยัง เสียงมันก็สิจะค่อยดัง พี่น้องเอ้ย เว้าบ่ค่อยอัน เดี๋ยวรอให้นางมาฮอดก่อนก็แล้วกัน แล้วก็จั่งสิเข้าตลาดนะคะ เว้าแป๊บเดียวพี่น้องนางฮอดแล้ว ไวเติบนะคะ นี่ไว้ไป เอาไปซื้อตลาดก่อนพี่น้องเอ้ย มานั่งรอนางแป๊บหนึ่ง นางก็มาฮอดพอดีพี่น้อง เอาหยัง บักขามเลย ยายเราว่าสั่งอยากได้บักขาม จะไปเฮ็ดหยังมากวด โอ้ มันสิบ่เละบ่ ถือลง บ่เอาไปซะ เจ้าสิเอาไปเฮ็ดแนวใด หวานส่ำใด แม่นซะบ่ ย่านหวานตาหวานอยู่นี่ ถุงเท่าใดนี่นะ 200 บ่อ้างทางใจ ใส่ 200 นี่ มะขามยังสิมาแพงแท้ สิบ่ไปปลูกมะขามขายซะบ่ ทุเรียนมาแต่ไส ปากเซบ่ นี่หยังนี่ เต้าฮวย เต้าฮวย กินแหน่ ซอยแหน่ ซอยแหน่ พวกนี้ เอาไปต้ม เอาไปต้มกินกับแจ่ว ต้มกินกับแจ่วก็แซ่บ สวัสดีหรือยัง หือ สวัสดีหรือยัง หายไปไหนมา สวัสดีครับผม หายไปไหนมา รับดาราสาว อันนี้บ่ เอาบ่ โอ้ย แล้วแต่เลย อันนี้ก็อึ่งจ้ะ อึ่งอ่าง อึ่งแห้ง 30 ก็บ่ได้ ไม่หา บ่ได้เนาะ เอ้า เนี่ย สิไปหาเอง ฝนตกอยู่ เขาซื้อซะ เอาเห็นอีเห็ดหอย ในสายมันสิโลเท่าใด เรื่องค่าแต่เอา แมงดาก็มี อึ่งแบบนี้เด้อ อึ่งน้อย อึ่งน้อย เนี่ย จาน 50 สองจาน 90 ก็โตใหญ่แท้ ถ้าได้ใส่ กิโลเซ่ได้ แม่นติ แม่น กิโลเอามาแต่เซ่สองก้อน ถึงมันได้ใหญ่ อันนี้ใส่ขี้แล้วแม่นบ่ ยัง ยัง นี่ต้องใส่ขี้อยู่นี้ 50 ไปโตอยู่ 50 โต 50 ปลาย เอาสองจาน เพราะว่าตัวนี้ คันตัวเฮาเสียนี่สิบ่ใหญ่ อันนี้เฮาเลือกเอาตัวใหญ่ๆใส่ในตัวนี้ มันสิบ่เน่าบ่ เผื่อลงหอด มันตายเลยเนาะ เฮาน็อกน้ำเด้ บ่น็อกมันสิบ่น้ำบ่ได้ มันเสียมันดีดมันเจ็บ ถ้าเฮาบ่น็อกน้ำ แม่นบ่ ลงไปมันสิใส่ขี้อันนั้นดีบ่ โอ้ย เสียดายมื้อฝนตกบ่ได้ไปเก็บ ตัวเสียแล้วก็ได้ เอาก็ได้ของเฮาน่ะ 50 ปลายนี่ เฮา 50 เฮาใส่ 55 ก็ได้ เอา 55 โต นี่น่ะ เขาใส่ขี้ก็ดีอย่างหนึ่ง เนี่ย แต่มันก็บ่ต้องย้านเน่าเท่านั้น ถ้าตัวนั้นหั้นประมาณ 2-3 ชั่วโมงมันได้ แต่ว่าเพิ่นหั้นละบ่ได้ อ๋อ ใส่ 3 ชั่วโมงนี่ได้ เอาตัวเขาเจ้าใส่แล้วนะ ใส่เอาหนังให้ก็ได้ เอาสองจานบ่ แม่น ตัวใหญ่ใหญ่ตัวนี้ ตุ้ยนุ้ย ตุ้ยนุ้ย โยเฮ้ย เนาะ คู่มื้อนี่มันหลายแหละ ตัวเองเขาพาแต่จะ งามงาม ถุงเท่าใดเนี่ย ตัวที่สี่ผู้ 40 อุ้ย สงบสงัด เนาะ นี่อันสิไปหาว่าฝนตก แต่มื้อฝนตกเองเนี่ย ตกคือกันเลย นับเกินแน่ก็ได้เด้อแม่ค้า สอง บวกสาม บวกสี่ บวกห้า บวกหก นี่เจ้าไปโพสต์เดี๋ยวเรา สี่ เจ็ด ชวนเราเอาอันนั้นเราลง 7 8 9 10 11 12 13 94 95 96 97 99 100 แต่ไม่พูดอยู่เท่วันนี้ 113 เฮาไปเอาหลักเอามีเท เขาเจ้าขุดแล้วก็ไปนั่งถ่าเอายามมื้อแลง ค่ะพี่น้องเอ้ย ซื้อของหน่อยหนึ่ง ก็สิเดินทางลงบ้านนางจ้ะ นางขึ้นมารับอยู่ปากซอง เธอขึ้นมาแต่จักโมงก็จังฮอดไวค่ะ คือนั่งรถ 2 ชั่วโมง ไปพี่น้อง แล้วตามคลิปหน้าตอน เอาเข้ามาแน่นะกะ ฮะ อีหยัง บ่แหละ บ่ได้สั่ง บ่ได้สั่ง ลาวหากมื้อวานนี่ เอ้ย ปีดลาวก็มาส่งอยู่แถวบ้านคืมน่ะ บ่ได้สั่งลาว ฝนตกแฮงเลย ถ้ามันสิออกให้เด้อ แล้วตามคลิปหน้าพี่น้อง ตอนฮอดบ้านก็แล้วกัน มันสิเดินทางลงบ้าน ตามคลิปหน้าก็แล้วกันจ้า